หม่องใดที่มีพระป่า ป่าไม้ยังหม่องหั้นแหละ ต้นไม้เจริญขึ้นแน่นอน หม่องใดที่มีพระป่า ที่มันมีไม้ใหญ่อยู่แล้ว ที่เพิ่นไปอยู่ ไล่เพิ่น ไล่เพิ่นหนี ว่าซั่น เขาสัมปทานร่วมกันแล้ว เข้าใจบ่ นั่นนักการเมืองท้องถิ่นแหน่ ตำรวจแถวนั้นแหน่ ป่าไม้แถวนั้นแหน่ ปันกันกิน หาวิธีไล่พระหนี จั่งซั้นแหล้ว ที่จริงแล้วพระอีหลีนี่เด้ สิเป็นผู้พาพัฒนาโลก แม่นบ่ล่ะ พระเด้พาพัฒนาโลก ถ้าสิเว้าต้นแห่งความรู้ทั้งหลายออกมานี่ แม่นหยัง จากพุทธศาสนาเด้ แต่กี้โรงเรียนเรียนในโรงเรียนวัด แม่นบ่ล่ะ คนสึกออกไปนี่เป็นครูเลยก็ได้ เป็นครูใหญ่ก็ได้ เรียนจบธรรมใด จบธรรมตรีนี่ เบ้ย เป็นครูใหญ่พุ้น แล้วจั่งค่อยๆ กระจายออกมาเด้ แม่นบ่ล่ะ คำว่าปริญญาจะมาใช้นำพระพุทธเจ้าแหมซั่นเนาะ ปริญญานี่ใช้มาแต่สมัยใด ปริญเญยันติเม ภิกขเว ปริญญาตันติเม ภิกขเว แม่นบ่ล่ะ ใช้ปริญญานี่ก็ดี จั่งซั้นตัวคำว่าจั่งซี้เด้ มันหลายคำคือหยังเด้ ใช้นำพระพุทธเจ้า ใช้นำพุทธศาสนา แต่บ่ออกมาจากพระ สิออกมาจากไผ พระพุทธเจ้าเป็นที่หนึ่ง แล้วก็พระสงฆ์สาวกเป็นที่สอง สัมมาสัมพุทธะนี่ ส่วนปัจเจกพุทธะเฮาบ่ทันได้เห็นดอกตอนนี้ แต่ว่าอนุพุทธะนี่แหม หมายถึงผู้รู้ตามพระศาสดานี่แหม เขาเอาความรู้มาจากพระพุทธเจ้าเด้อล่ะ ที่มาสอนหนังสือสอนโรงเรียนอยู่เดี๋ยวนี้ก็เลย นั่นแหละจั่งว่ามันพากันดูถูกประมาทไปแล้วนะ มาตั้งกฎหมายควบคุมพระธรรมพระวินัยอีก นั่นแหละ บาปสิกินหัวเพิ่น ตั้งเฮ็ดหยัง ตั้งบ่เห็นว่าสิซอยไผเลย แต่ว่าให้เฮ็ดนั่นเฮ็ดนี่ นั่งท่าเอาอยู่เทิงๆ แต่ว่าถ้าคนฟ้องมา แล่นมาใส่มาด่าเขาโลด โลกวัชชะโลด ผิดกฎหมายโลด เฮาบ่ได้สนใจกับกฎหมายเด้ สนใจกับพระธรรมวินัย พระเพิ่นก็มีกฎของเพิ่นอยู่แล้ว บ่จำเป็นต้องมาใส่จั่งซี้ก็ได้ดอกนะ แล้วพระพุทธเจ้าเล็งพระญาณไว้ก็ถูกต้องแล้วล่ะ ต่อไปป่าไม้สิมีเจ้าของ มันแม่นอีหลี แม่นบ่ล่ะ แต่นั้นเพิ่นก็เลยรับวัดเชตวันเป็นอันดับ วัดเวฬุวันเกิดก่อนก็จริง แต่ว่าเป็นพระราชา พระราชาเฮ็ดได้ วัดเวฬุวันเป็นของประชาชนทั่วไปเฮ็ด มันก็เลยแผ่นดินสะเทือนถึงเจ็ดครั้งนี่ล่ะ ตึมๆ ไป เลยเป็นตัวอย่างอันหนึ่งไว้ว่า ให้ภิกษุอยู่ในจั่งซี้นะ ก็เลยรับ แต่กี้ โอ้ย เพิ่นซี้ใส่นั่นเรือนว่าง นั่นภูเขา นั่นถ้ำ นั่นเงื่อนผา แม่นบ่ซั่น นั่นลานหิน จั่งซี้นะ โคนไม้ จั่งซี้ มันซี้ไปจั่งซี้เด้ บัดนี้เพิ่นเล็งพระญาณมาเห็นแล้ว ต่อไปพระคนสิมีเจ้าของ เพิ่นก็เลยให้รับวัด คือว่าเป็นสถานที่เขตทำข้อวัตรปฏิบัติของหมู่สงฆ์ทั้งหลาย จั่งซั้น